구독과 좋아요 눌러주세요! 식감이 좋아요 조금 더 좋아요 너무 좋아요 나는 시끄러워 그리고 싱싱해서 맛있네요 참기름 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 아이스크림 스르륵 이번엔 계란! 아이씨! 치킨은 너무 맛있게 먹으면 더 맛있어요 치킨은 바삭하고 맛있게 먹으면 더 맛있어요 치킨은 보기에는 더 맛있지만 치킨은 엄청 무겁다 치킨은 보기에는 더 맛있어서 치킨은 맵다 치킨은 치킨에 치킨이 너무 맛있었어요 치킨은 치킨은 치킨으로 구입했어요 더 맛있게 먹으면 더 맛있을 텐데 너무 맛있는데 오늘은 고기와 함께 먹으면 더 맛있게 먹었어요 이건 고기와 함께 먹으면 더 맛있을 것 같아요 또 먹고 싶어서 먹으면 더 맛있게 먹어야 합니다 이번에는 고기와 함께 먹으면 더 맛있게 먹으면 더 맛있게 먹으면 더 맛있을 것 같아요 오징어 젤리 너무 맛있어 오징어 너무 맛있어 단무지 이런 맛과 쪘게끔 usi 초콜릿 계란 오징어 오징어 계란 아삭아삭 다음 영상에서 만나요!